డాక్టర్ గారు మీనా గారు ఇలా అడుగుతున్నారు. నెలలు వయసున్న మా పాపకు తరచూ ఎక్కిళ్ళు వస్తున్నాయి. మరీ ముఖ్యంగా పాలిచ్చిన కాసేపటికి మొదలవుతున్నాయి. అలా వచ్చినప్పుడు పాప ఒళ్ళంతా ఎగిరి పడుతున్నట్లు అనిపిస్తుందట. అది ఏదైనా తీవ్రమైన సమస్య వలన అనే భయం కలుగుతోంది. దీనికేమైనా చికిత్స ఉందా? ఎదిగే కొద్దీ తగ్గిపోయే అవకాశం ఉందా? లేదంటే డాక్టర్ని కలవడం మంచిదా? సలహా ఇవ్వండి అని అడుగుతున్నారు. మీనా కుమారి గారు, ఫస్ట్ హిక్కప్స్ ఎందుకు వస్తాయి? స్టమక్లో గ్యాస్ ఎక్కువ ఫామ్ అవడం వల్ల. సో గ్యాస్ ఎక్కువ అవడం వల్ల అది డయాఫ్రమ్ని పుష్ చేసి ఆ మజిల్ స్పాజమ్ రావడం వల్ల ఈ హిక్కప్స్ ఎక్కిళ్ళు అనేవి రావడం జరుగుతుంది. ఫస్ట్ థింగ్ మీరు గుర్తుంచుకోవాల్సింది, ఎక్కిళ్ళు అనేది నార్మల్. సెకండ్ థింగ్, అవి వాటంతట అవే తగ్గిపోతాయి. సో వాట్ ఆర్ ద రీజన్స్ ఎందుకు ఫ్రీక్వెంట్గా వస్తాయి? ముందు చెప్పినట్టే పొట్టలో గ్యాస్ ఎక్కువ ఫామ్ అవడం వల్ల ఈ ఎక్కిళ్ళు ఫ్రీక్వెంట్గా వచ్చే ఛాన్స్ ఉంటుంది. సో గ్యాస్ ఎందుకు ఎక్కువ ఫామ్ అవుతుంది? ఎక్సెసివ్ క్రైమ్, పిల్లలు ఎక్కువగా ఏడ్చినప్పుడు ఆ ఎయిర్ని స్వాలో చేస్తారు. సో అది గ్యాస్ లాగా ఫామ్ అవుతుంది. సో దీన్ని ఎలా తగ్గించాలి అంటే, కొంతమంది పిల్లలు బాగా ఏడ్చే వరకు, ఏడ్చిన తర్వాత ఫీడ్ ఇద్దామని వెయిట్ చేస్తారు. అట్లా కాకుండా, అంటే టైం ప్రకారం ఫీడ్ చేస్తాం కదా, కొంచెం స్టార్టింగ్లోనే మరీ ఎక్కువ ఏడనివ్వకుండా ఫీడ్ ఇవ్వాలి. అదే అలా కాకుండా బాగా ఆకలేసి బాగా ఏడ్చే వరకు వెయిట్ చేస్తే వాళ్ళు ఫీడ్ తీసుకునేటప్పుడు కూడా చాలా అగ్రెసివ్గా తీసుకుంటారు. సో దానివల్ల కూడా రిఫ్లక్స్, వామిటింగ్ రావడం, ఎక్కిళ్ళు రావడం ఇలాంటివన్నీ జరుగుతాయి. అండ్ సెకండ్ థింగ్ అండి, ప్రాపర్ పొజిషనింగ్. బేబీస్ని కంపల్సరీ అప్రైట్ పొజిషన్లో ఉంచి ఫీడింగ్ చేయాలి. ఐదర్ బ్రెస్ట్ ఫీడింగ్ అయినా లేదా బాటిల్ ఫీడింగ్ అయినా. కంప్లీట్ లై డౌన్, పడుకోబెట్టి ఫీడింగ్ చేయకూడదు. కంప్లీట్ లై డౌన్లో ఫీడింగ్ చేస్తే దానివల్ల రిఫ్లక్స్ రావడం, ఆస్పిరేట్ అవ్వడము, ఎక్కిళ్ళు ఇవన్నీ కూడా ఛాన్సెస్ ఉంటాయి. సో ఎంటీ స్టమక్ అంటే నెక్స్ట్ ఫీడ్ కన్నా ముందు, సో పొట్ట ఖాళీగా ఉన్నప్పుడు అండ్ బేబీ యాక్టివ్గా ఉన్నప్పుడు, పడుకున్నప్పుడు కూడా అలా పడుకోబెట్టద్దు. అండ్ కంపల్సరీ మనం వాచ్ చేస్తూ ఉండాలి. ఎందుకంటే నోస్ అది క్లోజ్ అయ్యే ఛాన్స్ ఉంది, మళ్ళీ సఫోకేట్ అయ్యే ఛాన్స్ ఉంటుంది. సో కంపల్సరీ బేబీ యాక్టివ్గా ఉన్నప్పుడు, పొట్ట ఖాళీ ఉన్నప్పుడు అలా ఒక 5 minutes పడుకోబెట్టి కంపల్సరీ మనం అబ్జర్వ్ చేస్తూ ఉండాలి. సో అలా పడుకోబెట్టడం వల్ల పొట్ట కొంచెం ప్రెస్ అయ్యి గ్యాస్ అది రిలీజ్ అయ్యే ఛాన్స్ ఉంటుంది. సో ఇవి ఫాలో అవడం వల్ల గ్యాస్ని అది తగ్గించవచ్చు. సో ఎక్కిళ్ళు అనేవి నార్మల్గా ఫస్ట్ బర్త్డే 1 year తర్వాత ఆ ఫ్రీక్వెన్సీ అవి తగ్గిపోయే ఛాన్స్ ఉంటుంది. బట్ లేదు, ఇంకా ఫస్ట్ బర్త్డే తర్వాత కూడా పర్సిస్ట్ అవుతున్నాయి. అండ్ ఈచ్ ఎపిసోడ్ చాలాసేపు, ఆల్మోస్ట్ 1 hour వరకు అట్లా వస్తున్నాయి. అండ్ ఇలా హిక్కప్స్ వచ్చినప్పుడు ఏమైనా లిప్స్ అవి బ్లూ అవుతున్నాయి, లేదా కొంచెం బ్రీతింగ్ అది ఫాస్ట్ అవుతుంది, ఇలాంటివి ఉంటే మాత్రం ఇమీడియట్గా మీ పీడియాట్రిషియన్ని కలవండి.